인사드리겠습니다. SK와이번스 응원단입니다. 반갑습니다. 팬 여러분, 요즘 날씨가 굉장히 쌀쌀해졌죠? 그 뜻은 뭘까요? 바로 가을야구가 기다리고 있습니다. 가을야구를 가기 위해선 여러분들의 더 큰 목소리가 필요해서 준비했습니다. 바로 SK와이번스의 열관 응원가 지금 바로 공개하도록 하겠습니다. 박수! 자, 이 노래가 나오기 시작한다면 우리 SK와이번스 팬 여러분들은 한번도 빠짐없이 왼쪽과 오른쪽에 있는 사람들과 다같이 어깨동무를 합니다. 천천히 오른쪽부터 승리를 위해서 응원합시다. 투혼의 와이번스 멈춰주시고 오른쪽부터. fem, she Pi! SK와이번스의 승리를 위해서 가사는 무지금 숙지해주시면 감사하겠습니다. 수호해 와이 번스는. 한 번 더. 우리 SK와이번스의 하나발어 소리로 승리를 위해서 응원합시다. 덕도 왼쪽 손이고 힘차게 오른쪽 왼쪽 자 이제 오른손 절도 있게 덕도 큰 목소리로 이번엔 뛰어 더 높이 덕도 큰 목소리로 SK 승리를 외쳐라 우리 하나의 SK 와이버스 하나 된 소리도 응원하시다! 주원의 와이버스 SK 와이버스 함성 5초간 발사